125分钟。你已经有整整125分钟没有把视线从书上移开了。放心，我不会剧透的，就是不能和你聊天的时间有点漫长，让我在这里陪着你，看看你。是啊，听不到你的声音，就是会觉得无聊吗？好想和你说说话。哎，要不我们来讨论书里的线索吧？这本侦探小说的写作方式很独特，有时候停下来讨论一下再继续看，效果会好很多。当初我自己看的时候，就是因为没人一起讨论，有些地方卡了好久。你现在看到的章节刚好是最适合停下整体复盘的位置。好啊，那就先一起看看你的笔记，如果有遗漏的线索，我们可以再回去找找。才没有捣乱，只不过你都盯着这一页皱眉好久了，还抬手揉了额头2次。是连续思考了太久太累了吧？要不放下书休息一会儿，我们可以……你怎么……你真的只是想活动下，不是在惩罚我刚才捣乱？谁说我承认捣乱了？我只是想让你休息一……你再这样，衣服下摆就要被勾开了，而且蹭到腰这里，好痒。怎么还来？等等，先别。先别动，说好先来讨论下的呢。你真是……怎么办？我好像不想讨论书里的情节了，现在只想把你手里的书合上。先别帮书里的侦探找什么线索了，在你眼前的这个侦探，现在更需要你。我的花生，我需要你，很需要你。好了，别再盯着那本书了，现在可不适合接着看书。我是想说，窗帘拉上之后光线不好，继续看的话眼睛会不舒服的。你这个表情，是不是还没推理过瘾？要不这样，我们换一道题。比如说，请华生小姐作答，夏燕侦探现在在想什么？不对，再猜。还是不对，答错3次，我可要增加惩罚环节了。这怎么不算惩罚？没办法，对你，我可舍不得再用力。那么，你的下一个答案呢？如果再答错的话，我可就要逼着自己再狠心一些了。又不好好推理，答案明明这么明显。想要出题人主动公布答案的话，这位选手总该做些什么打动出题人。比如，不疼，不过，留下牙印了。我知道你为什么说不是惩罚了，这分明是勋章。
好吧，出题人确实被打动了。不过，还要问我答案啊？你明明什么都知道。我当然是在想，我好爱你啊。明明你只是坐在窗边看书，只是偶尔抬起头对上视线的时候，会下意识地对我笑。可就是这样看着你，我的心就会一遍一遍告诉自己，我有多喜欢你，多爱你，多想离你再近一点，想跟现在一样和你紧紧贴在一起，想看着你因为我露出这样生动的表情。可明明已经这么近了，我好像还想要更近。这一回该给出你的最终推理结果了吧？夏燕现在在想什么呢？用这样的方式回答，当然也可以。125分。お前はもう125分も本から目を離してないぞ。心配すんな、ネタバレはしない。でもお前と話せない時間が長くてしょうがないから、そばにいて見てることにする。そうだよ、声が聞けなくて退屈してるんだ。ちょっとくらい話したっていいだろう。一緒に推理をしてみるとかさ。この探偵小説、癖があるだろ。手を止めて話し合って読み進めた方がより楽しめるんじゃないかって。俺が読んでた時、話し相手がいなくてところどころ詰まった場面もあったし、今読んでる章は全体を振り返るのにちょうどいいだろ。よし、じゃあお前のメモから見てみよう。手がかりを見落としてたら前のページに戻ってもいいな。邪魔してるわけじゃないって。お前がこのページを睨んで2回も頭を押さえてたから、根詰めて考えすぎて疲れちまったろ。本は置いといてちょっと休んだらどうだ。それで何？気分転換したかった？じゃあさっきの仕返しじゃなかったんだな。違うって、俺は本当にふざけてないよ。ただ休んでほしくて。おいこら、このままじゃ裾引っかかるし腰が擦れてくすぐった。まだやる気か？待てって、そこまでだ。動くなよ。話がしたかっただけなのに。お前本当に。もう本なんかどうでもよくなっちまった。だからそいつは閉じてくれ。小説の探偵の手がかりはもういいんだ。今お前の目の前にいる探偵の方がお前を必要としてる。俺のワトソン、お前のことが欲しい。お前が。ほら、本から目を離すんだ。読書の時間は終わり。カーテンを閉めたら暗くなるし、このまま続けてたらお前の目に悪いだろ。その顔、まだ推理したいって顔だな。じゃあこうしよう。
別の問題を用意するんだ。例えばまずはワトソン君に答えてもらおうかな。水瀬探偵は今何を考えているでしょうか。残念、外れ。あと1回。いや違うな、3回間違えたら罰ゲームってことで。全然罰ゲームじゃない？そう言われてもお前にはこれ以上強く出られないんだよ。とにかく次の答えは何だ？間違えたら俺も厳しくするからな。ちゃんと推理してないだろう。こんなわかりやすい答えないのに。出題者から直接答えを聞きたいならこっちの気持ちを動かしてくれないと。例えば痛くはないけど歯型がついちまったな。罰ゲームじゃないの意味が分かった。これじゃ勲章みたいだもんな。あ、確かに出題者の心は動いたけど。俺に答えさせるつもりか？全部知ってるくせに。俺が考えてたのはお前を愛してるってこと。窓際で本を読んでる時だってふと顔を上げて目が合うと笑いかけてくれてさ。そんなお前を見てるだけで俺の心が伝えてくるんだ。お前が好きだ、愛してる、もっと近くにいたいって。こうしてくっついて俺を思っていろんな表情を見せてくれるお前を見ていたい。こんなに近くにいてもそう思うんだよ。もっと近づきたいってな。さて、最終的な推理はお前の口から聞かせてくれよ。夏彦は今何を考えているのか。そういう答えもまあいいか。(125분) 너 지금 125분째 책만 보고 있어. 걱정 마. 스포일러는 안 할게. 너랑 대화 한마디 없는 이 시간이 너무 길게 느껴져서 그래. 여기서 네 얼굴 보면서 기다릴게. 네 목소리가 안 들리니까 심심하단 말이야. 너랑 얘기하고 싶어. 우리 책에 나오는 단서들에 대해 얘기해볼까? 이 추리소설은 전개 방식이 독특해서 중간중간 정리하면서 봐야 훨씬 재밌어. 나 혼자 읽을 때는 토론할 상대가 없어서 헤맸던 부분이 있었거든. 지금 그 챕터가 딱 멈춰서 내용을 정리하기 좋은 구간이야. 좋아? 네가 정리한 것부터 보여줘. 놓친 단서가 있으면 다시 찾아보자. 회박 넣는 거 아니래도. 너 아까부터 인상 쓰고 있었어. 이마까지 짚어가면서 말이야. 너무 집중해서 지쳤나봐. 책은 내려놓고 잠깐 쉬는 게 어때? 우리... 너 지금... 진짜 그냥 스트레칭 하는 거야? 아까 회박 놓았다고 벌 주는 거 아니고? 누가 회박 놓았다는 거야? 난 그냥 네가 좀 쉴 수 있게... 너... 이러면 옷이 다 들린단 말이야. 게다가 허리에 닿으니까
간지럽다고. 왜 또 그래? 잠깐, 그만. 가만히 있어봐. 우리 토론하기로 했잖아. 너 진짜 어쩌지? 이제 책 내용은 그만 얘기하고 싶어. 지금은 그냥 그 책을 덮어버리고 싶은 생각뿐이야. 종이 속 탐정은 그만 챙겨. 지금은 네 앞에 있는 이 탐정이 훨씬 더 네가 필요하니까. 왓슨, 난 네가 필요해. 아주 많이. 자, 이제 책은 그만. 지금은 책장 넘기고 있을 때가 아니야. 아니, 커튼 쳐서 어둡잖아. 계속 읽으면 눈 나빠질까봐 그래. 표정을 보니까 아직 추리에 목마른가 보네. 그럼 우리 문제를 바꿔볼까? 자, 왓슨 양이 대답해봐. 강력 탐정은 지금 무슨 생각을 하고 있을까요? 아니야. 자, 다시. 그것도 아니야. 3번 틀리면 벌칙 들어간다. 이게 왜 벌칙이 아니야? 어쩔 수 없잖아. 널 아프게 할 수는 없으니까. 그럼 이젠 뭐라고 답할래? 이번에도 틀리면 나 진짜 마음 독하게 먹을 수밖에 없어. 또 대충 한다. 정답이 이렇게나 뻔히 보이는데. 출제자가 직접 답을 알려주길 바란다면 우리 수험생께서 나를 좀 감동시켜봐. 이를테면 아프진 않은데 자국이 남았네? 왜 벌칙이 아니라고 했는지 알겠어. 이건 훈장이야. 좋아? 출제자가 아주 감동받았어. 근데 정답을 꼭 내 입으로 들어야겠어? 다 알고 있으면서. 그야 너를 얼마나 사랑하는지 생각하고 있었지. 넌 그저 평소처럼 창가에서 책을 보면서 가끔 눈이 마주칠 때면 나를 보며 배시시 웃어줬을 뿐인데, 난 널 보고 있으면 심장이 자꾸 속삭여. 내가 널 얼마나 아끼고 사랑하는지, 얼마나 더 가까이 다가가고 싶은지. 지금처럼 너랑 꼭 붙어있고 싶어. 나 때문에 네가 이렇게 생생한 표정을 짓는 걸 보고 싶어. 이미 충분히 가까운데도 더 가까워지고 싶은가 봐. 자, 네 최종 추리 결과를 들려줄 차례야. 강혁은 지금 무슨 생각을 하고 있을까? 이런 식으로 대답하는 것도 물론 나쁘지 않지.